동양의 나폴리라 불리는 통영의 수려한 해상 경관을 볼 수 있는 도남관광지는 한려해상국립공원의 중심지인 미륵도 내에 위치한 해상관광단지이다. 그림 같은 다도해를 돌아볼 수 있는 해양관광과 수상 스포츠 등 통영의 낭만을 만끽할 수 있다. 또 음악분수 휴게광장은 감미로운 음악과 형형색 세계 레이저 영상이 어우러져 한껏 신명을 돋우는 만남과 휴식의 광장이다. 음악의 리듬에 따라 율동을 달리하는 분수회다. 통영의 역사와 문화가 스마트 스크린을 통해 연출되는 레이저 쇼가 환상적이다. 쇼츠 좋았음 좋아요, 구독, 알림 설정 부탁드려요. 영상 제작에 힘이 됩니다.